นี่ก็คือบริเวณกุฏิยาคูเบียร์ได้ หม่องนี่ก็หม่องหนึ่งได้ เขาเจ้าหาเห็ด หาเห็ดเผาะบ้านม่วงคำ ตำบลนาตาลล่ะนี่ พื้นที่ภูผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล รถมอไซค์นี่ก็มีรถมอไซค์เขาเจ้ามาหาเห็ดได้หม่องนี้ หลายได้คนมาหาเห็ดมื้อนี้ จุดนี้ก็จุดหนึ่งได้ หม่องจอดรถจอดเรือหาเห็ดหาฮอนละอันนี้ ผู้ข้าปาทองคำพาชม มาถ่ายนางน้อยได้มื้อนี้ มาตามหลังเมียว่าง่าย เมียจะอยู่ไสแต่ผู้ข้าก็มาตามหลังเพิ่น นี่ก็คือบริเวณกุฏิของครูบาเบียร์เพิ่นแหละอันนี้ แต่เพิ่นบ่ได้อยู่นะ ครูบาเบียร์เพิ่นไปอยู่วัดป่านะ นี่คือคนหาเห็ดย่าง พุ้นละ เจ้าย่างไปทางหน้าพุ้นเด้อ เห็ดเผาะออกทางพุ้น บอกเขาเจ้าเนาะ เขาเจ้าบ่เคยมา ว่าง่าย ไทบ้านเตางอยบึงสาพุ้นเด้ เฮากะบ้านพี่เมืองน้องเนาะ หม่องใดที่มันออกกะแนะนำบอกเขาเจ้าเนาะ ให้ไปทางพุ้นละ มันออกเห็ดก็ได้ หาแต่ต้นทางมันบ่ค่อยออกเลย ต้องไปทางนี้ แนะนำเขาเจ้าได้ ผู้ข้าปานทองคำพาชมเนาะ มาพ้อเขาเจ้าพอดีเด้ มาถ่ายนางน้อย เลยแนะนำเขาเจ้าว่าทางพุ้นแล้วมันออก คนไทย คนไทยเนาะ บ่แม่นคนอื่นคนผู้ใดผู้ไกลเนาะ คนไทยคนภาคอีสานเจอกันก็ทักทายกันเนาะ บอกแนะนำสิ่งที่ดี บอกเขาเจ้าไปทางเทิงพุ้นเด้ ผู้ข้าเว้า เพราะว่าเพิ่นมานี่กะ เขาเจ้าเก็บเงินเก็บคำเนาะ ซาวบาทเนาะ บำรุงท้องที่ คืออันเฮ็ดทางขึ้นมาวัดมาวาอันนี่ล่ะ วัดวาของยาคูละนี่ล่ะ ผู้ข้าก็ได้เสียคือได้ซาวบาท ผู้ข้าก็บ่ได้หาเห็ดฮอนดอก ผู้ข้ามาถ่ายนางน้อยนี่ล่ะ นี่ พาเบิ่งคนหาเห็ดหาฮอนนี่ล่ะ ผู้ข้าปานทองคำพาชมก็ได้ นี่ล่ะ เขตพื้นที่ของ จอดนี่ล่ะยายเอ้ย จอดไว้นี่ล่ะดีแล้ว มอไซค์ฮะ เออ ย่านรถเจ้าเฮียเจ้าหาย มันปลอดภัยได้จอดหม่องนี้ ไปจอดไกลกว่าหั่น เออ ย่างขึ้นไปรถ มอไซค์บ่ต้องขี่ไปดอก มันสิห่างไกลวัดวาอารามเพิ่น นี่แหละคนหาเห็ด ภูบ้านม่วงคำ ตำบลนาตาลล่ะ นี่เขาเจ้ามาหาเห็ดหาฮอนล่ะนี่ ผู้ข้าปานทองคำพาชมนี่ บ่ได้หาเห็ดใด มาถ่ายนางน้อย เอาเรื่องจริงผ่านจอมาให้เบิ่ง คนหาเห็ดบ้านม่วงคำ ตำบลนาตาลล่ะนี่ ผู้ข้าก็มีส่วนร่วมได้ บ่ได้หากะ มาเว้ามาจา มาแนะนำเขาเจ้า หม่องพุ้นหม่องพุ้นได้มันออก แนะนำเขาเจ้าได้ เห็ดออกหลายได้มื้อนี้ กลุ่มนี้กลุ่มหนึ่งได้ นี่ กลุ่มหาเห็ดนี่ กลุ่มหนึ่ง กลุ่มหนึ่งผู้ข้าสิไปถ้ำยาคูเบียร์ในมื้อนี้ เอาภาพสวยงามถ้ำยาคูเบียร์มาให้เบิ่งว่าง่าย นานแล้วบ่ได้ไปถ้ำผีเกิงก้อยอีกนะ มื้อนี้สิพาได้ไปกับลุงมงคลได้ นี่แหละคนหาเห็ด ภูบ้านม่วงคำ ตำบลนาตาล หลายๆ ได้มื้อนี้ หลายพอสมควรได้ บ่ได้ก็ขอจุติไว้พอส่ำนี้